မင်းတို့နေရာစလုံးကငါလက်ထက်ရောက်နေတဲ့အချိန်တက်တီကြီးကောင်းနေကြပါလားဟဲ့ဟဲ့ခင်ဗျာဟေးဒီတက်တီကဲပါလေနည်းနည်းအကြောင်းလို့ပြလိုက်စမ်းပါဆက်လန်းကောင်းကောင်းတွေကိုအစဉ်အမြဲကြည့်ရှုနိုင်မှုအတွက်ကျွန်တော်တို့ရဲ့ MK Entertainment YouTube Channel လေးကို Subscribe လုပ်ထားပေးကြပါခင်ဗျာ姐妹，您这边那么牛掉呢？你哦，牛呢？你也骗嘛？我妈妈的，妈来骗你个用的，哎，你老 A 呢？是嘛？最开始对我嘛不？妈妈，哪能有嘞？谁给你的？哦，妈妈，你不要那么听呀，妈妈。哎，妈妈这样嘛，不要，都在这唱歌呀，怎么讲呢？是，妈妈呢？看。阿妈哩，这锅龙来汤呀，你来吧啦。刚买的锅里的，妈妈，这一碗，这一锅，你这米多高的？阿拉屋里，那地摊上这一碗里面，好歹有三五百米。啊，妈妈哩，把别的那片烂麦来不得，别的麦来不得也多。该吧，小妹耶，过去嘛都要留那片的米，把那表我们奶奶了，好。妈妈你不给呗别让你有一块烂烂的米。谁有我他也爱的这段也强别的谢你啊。这等这种地方我不知道。谢我说的留哪里不嘛谁的哪他好的你妈的妈妈说留哪不嘛谁的哪他的。但是现在没不录考了不嘛你哪的。先先用嘛，这里亚那边，爸妈来没丢，爸妈你妈来没丢，俺俩讲不咯，起码因靠那边先生顾边了吧，起码先用我这样吧。真的，真的不丢了，真的，爸妈你亚嘞，哟，真的难没好不丢来的，真的不弄啊，先生弄没好边。先得讲讲嘞。蓝贝马谈下因那来年啊对路，今马路谁用不给嘞？谁用啊？你谈下得当吗？今马路硬考了啦。先把你 PK 了出来哦，妈咪啦。得干好呢。哦，好嘞。他说有，今朝那么干好个屁啊？就那么干好。是那么干好，好啦。他说。
ရှင်ဘာတွေဖြစ်ခဲ့တယ်ဆိုတာကိုစဉ်းစားလို့ရပြီပေါ့ကျွန်တော်ဘလို့မှစဉ်းစားလို့မရဘူးဗျာကျွန်တော်အရင်စဉ်းစားရင်ခေါင်းတွေအရင်ကိုက်တယ်မခံနိုင်ဘူးကိုကိုတူရေကိုကိုတူရောင်းမှမလေးအဲ့ဒါဖြစ်လဲဘာမှစဉ်းစားမနေပါဘူးတော့ခေါင်းမှရထားတဲ့ဒဏ်ရာကြောင့်ပြူတာပါနောက်တော့တဖြည်းဖြည်းနဲ့သတိရလာပါလိမ့်မယ်ဘို့တူသူ့ကိုခေါ်သွားပြီးတော့အခက်စစ်စစ်ပြီးလိုက်ပါပြီးတော့အမေကလည်းသူ့ကိုစောင့်ကြည့်နေပြီးလိုက်တခုခုအကြောင်းပြောလို့ရှိရင်ကျွန်မကပြောပါဟုတ်ကဲ့မမလာကောင်ဟုတ်ရင်းတို့တက်လို့ဒီကောင်တည်သွားပြီဆိုတော့တည်ရာလို့ရှိရင်အလောင်းကဘယ်ပြတ်သွားလဲမဟမ်မကောင်းဆုံးကပူတို့ဒါထားတယ်လမ်းလျှောက်သွားတာဖြစ်နေတယ်ဆရာအဲ့ဒီလိုကိစ္စမျိုးရှိတယ်လို့စောင့်ကြည့်တယ်မှာကျွန်တော်ဒီလိုမရှိဘူးယူကြောင့်စကားတွေလာပြီးတော့ပြောတယ်မင်းတို့ကြောင့်ဒီကောင်မသေးဘူးဆိုတာအပိတ်ပါလို့ကျွန်တော်လည်းအပိုင်လုပ်တာလေဆရာအဲ့ဒီအချိန်မှာကားစီးလာတာတွေ့လို့ကျွန်တော်တို့အားလုံးထွက်ပြေးခဲ့ရတယ်ဒီကောင်မသေးဘူးသေတယ်ဆိုတာကျွန်တော်တို့မကြည့်ခဲ့ရလို့တိကျမသိပါဘူးဆရာဒါဆိုရင်ဒီကောင်မသေးဘဲထွက်ပြေးသွားတာလားဒါမှမဟုတ်တယောယောကဒီကောင်ခေါ်သွားတယ်တခုခုတော့တခုခုပဲဟုတ်တယ်ဆရာဒီကောင်တယောက်ကတွေ့ပြီးတော့ကဲသွားပဲဖြစ်ရမယ်ဒါမှမဟုတ်စုံလမ်းကြည့်ပြီဒဲစေးဦးဘယ်ရဲစခန်းကူမှာဒီကောင်ရောက်လာဘူးညီချက်မသိလားဘာလို့အဲ့ဒီအကြည့်မဟုတ်ပဲကွာမင်းတို့အားလုံးဒီကောင်ရှိမဲ့မြောင်စုံစမ်းမင်းကသိပြီဆိုတာနဲ့ငါစီကိုကြောင်းကြရလားโอเคป่ะโอเคอารมณ์ตัวจ๋าป่ะป่ะกระบะกุมเจตะนี่อีท้องป่ะป่ะดูเดี๋ยวพอมาดูท้าจีนสานาบีกุญีดาวတော့ดูนี่บ้ามาไม่เปล่าหรอกกูခုတော့မောင်ကန်ကောင်းကသူ့ဘဝကိုသူတိဖို့နေနေတာသူ့နာမည်ကိုသူတောင်းမှမမှတ်မိဘူးဆိုတော့ဟုတ်တယ်အဲ့ဒါကြောင့်တမီးလည်းဘာလုပ်ရမလဲဆိုတော့စဉ်းစားနေတာဟုတ်တယ်မမရမင်းတော့ဒီယူနဲ့တိန်ထဲမှာသူနေရတာကိုကြောက်လာပြီဘယ်နည်းစိတ်ပေါက်ပြန်မလဲဆိုတော့ကြည်နေရတယ်ရမင်းရဲ့ကန်ကောင်းကအယူမဟုတ်ပါဘူးအမ်နီဆီယာဆိုတဲ့အတိတ်မိဝိညာဉ်ရှင်တစ်ယောက်ပါဒီလိုယောဂမျိုးကစကီဇိုဖရီးနီးယားတို့ဟစ်စတီးရီးယားတို့လိုမျိုးထပြီးစိတ်ဖောက်ပြန်တတ်တဲ့ယောဂမဟုတ်ဘူး။ဘာပဲဖြစ်ဖြစ်ရမင်းတော့ကြောက်တယ်။ကြောက်စရာမလိုပါဘူးရမင်းရဲ့။ဒီလိုယောဂရှင်မျိုးကသူ့ရဲ့အတိတ်ဘဝကိုပြန်ပြီးမမှတ်မိတာလွဲ့ကျန်တာအလုံးကလူကောင်းတစ်ယောက်ပဲ။သူ့ရဲ့အတိတ်ဘဝကမကောင်းတဲ့အကြောင်းဒါမှမဟုတ်နာကြီးစရာကောင်းတဲ့အကြောင်းတစ်ခုခုကိုသူ့ရဲ့စိတ်ကလက်မခံနိုင်တော့လို့မိပလိုက်တာမျိုးအဲ့ဒါဆိုရင်တော့တနာစရာပေါ့နော်အဲ့ဒီယောဂမျိုးကပျောက်ကောပျောက်နိုင်ပါမလားယဆက်ယောဂကူဆရာဝန်နေနဲ့တေချာဆွေးနွေးပြီးအချိန်ကုသမယ်ဆိုရင်တော့ပျောက်ပါတယ်ဒါပေမဲ့မမနားလေတလို့ပြောရရင်သူ့ဘသူလဲဘမနေတာလဲဆိုတာအစသူ့ကိုကုမဲ့ဆရာဝန်ကတိဖို့လိုတယ်အဲ့ဒီတော့မှသူနေခဲ့တဲ့သူ့ရဲ့ပတ်ဝန်းကျင်ကိုခေါ်သွားသူ့ရဲ့ဘဝအမှန်ကိုပြောပြလိုအပ်တဲ့စေဝါတွေကိုပေးအဲ့တော့မှသူ့ရဲ့ဘဝအမှန်ကိုပြန်လက်ခံအောင်ကြိုးစားရမှာဒါဆိုရင်သူ့ရဲ့အတိတ်ကိုသိဖို့အတွက်ကိုသူ့နဲ့ပတ်သက်တဲ့လူကိုသိဖို့ကလိုတာပေါ့နော်တမီးကတော့သတင်းစာထဲမှာသူ့ရဲ့ဓာတ်ပုံနဲ့ကြော်ညာထည့်ရင်ကောင်းမလားလို့ဒါလည်းကောင်းတာပဲသူ့ဓာတ်ပုံနဲ့ကြော်ညာထည့်လိုက်မယ်ဆိုရင်သူ့နဲ့ပတ်သက်တဲ့တယောက်ယောက်တော့ရောက်လာမှာလေတို့အခုလိုဂီယူဆိုင်နဲ့ဆောက်ရှောက်ပေးထားတဲ့အတွက်ဒေါက်တာကိုကျေးဇူးအများကြီးတင်ပါတယ်။တူလေးကဦးလေးနဲ့ကတော့ဥစားဖြစ်ပြီးသူကအေးရနေပြီးဆင်းသွားတာ။ဘာတူဦးလေးကိုစိတ်ဆိုးနေတော့မလား။မင်းဖြစ်ချင်တာတွေအားလုံးဦးလေးအစီအစဉ်ပေးပါမယ်ကွာ။နော်။လ
ฉันไม่รู้ว่าเป็นตัวอะไรฉันไม่รู้จริงๆเฮ้ยทุกคนไม่เป็นรูปเดียวเลยจ้าเลยอุลีบอกมาคุยกับดิซีโซมาพี่เดียวแล้วกว่าฮะโอ้จะมาเชื่อพี่อะไรเซลอุลีรู้อะไรมาหกูตัวตุ่นน่ะไม่รู้ตัวไม่เลยคือตัวเต้ไม่เว้นนาเต้เดียวพี่เนี่ยพี่ฮะตัวเต้ไม่เนี่ยฮัลโหล เขาไปบ้าไปไปเลยจนเราดูเลยจนเราเปลี่ยนคนตัวนี้ซื้อเสื้อคู่เบียร์ดีต่อไปเนาะเขมียาเราจะมาไล่เนี่ยเขมียาเราเลยจนเราไม่ติดไปใส่เจ้ามาชิวเบียร์มาดูเดี๋ยวไปก่อนเลยเล่นไล่คนไล่อะไรเป็นยังไงเฮ้ยไล่ยังไงโอ้ยนี่มา เชนูมันไม่มีอุลุเปลี่ยนเลยเนี่ยจะมาทุกเราเชื่อแบบนี้แต่ก็เวลาเดียวกันอุลุอารมณ์อยู่อดีตจริงๆมันรู้จักมาเลยตัวว่างเราคุยอะไรดีตัวกูรักอะไรทีอุลุเป็นคนดีหมดเลยไปตัวไม่เชื่อเราอดีตจริงๆมันเข้าใจมาเนี่ยเช่นอันนี้ตัวเลยจะมาสั่งตัวสั่งฉบับไปบ้างไหมไม่รู้ด้วยจริงๆเลยจริงๆเขาดีไปยังไง ก็มีดิตัวเสื้อเลือดเปลี่ยนเสาเสาท้าบีเมสุลูดอกเตอร์ชิซุมิอาอิตมาเลยจันโอไลนี่แท้จริงจันโอขนาดนั้นแล้วเปลี่ยนจีบมาเลยรู้ว่าได้เลยจันโอคุยบ้างเลยแกจันโอเปลี่ยนมือพี่มาม่า ยังไม่หนอดีรู้ๆแต่ไม่เต็งอ่ะตัวรู้จี้อะไรยูด้าบ่บ่กูแกงเอาเนี่ยบาสูดที่ไม่ใช่เลยมึงดูเนาะโอ้จันโอเจ้าเนี่ยดาวดารุใส่หน้าเชฟพี่ไอ้จันโอตามมาไหมจันโอดีรู้ๆแต่แกไม่ติดรู้จันโอไล่ไม่ตัวจันโอดีมาแล้วแค่ดาวสุดาเลยดาวดารุไอ้ตัวขั้วเคสีมันจะจันโอน่าเลยไป ตัวนั้นเนี่ยเอาทัดตัวกูกำลังทัดตัวผมไม่รู้ว่าผมจะมาเสียตัวเราที่มาเปลี่ยนสวยงามกูกำลังทีมาไว้สั่นเลยพี่จะมาเสียสักกูไปเราไว้ละค่ะมาเนาะยังไม่หาดีรู้เปล่าหรอมาบอกดีรู้เรื่องกูกำลังบอกมาไม่กังเจนเลยลูกที่ไม่รู้อ่ะจะมาตัวเราเสียตัวเราหน้าเลยจะมาทีมาไว้สั่นเลยเก๋วะกูกำลังว่าจะมาเสียตัวเราหน้าเลยสวยงาม จะมากูกันงานยอกาตัวเสียยอกาทุกเสียงเดียวในพี่อาบีไหมคือเสียตุ้มยอกาใช่ไหมรู้เรื่องสักวันไหมเสียเท่าตาพี่บุญยาส่วนตุ้มเขามาญาติแทนยาเจ้าอายุยอกูที่ไกลตัวได้ตุ้มบุญมาสู้ๆว่าพี่เคยเจ้าญาติกูตุ้มเล่มขันไหนเนี่ยเชื่อป้องพี่รอคู่ลูกพี่อะไรอ่ะสุดรู้จักไหมเอลี่ ตัวเด็กชายเสียสิไรเนาะพี่มันสุราปอบเอาละมาบ่อะกูรออายุยงเนี่ยมันยังอาเก่าเนี่ยสิเดียวจะโนบีได้บ่เดียวดาวดารุเป็นกาเล่ตัวบัวมันก็เปลี่ยนเลยลักษณะไหนอ๋อพี่มากุญยพี่จ้ามาพาสัตว์ลงก้อมเลย เท่าไหร่เงาตะเกียบเต็มมือเลยเท่านี้สิคุปเปอร์มาเท่าเกียบจะดูเชียวมาเลยนี่ไม่ได้ลุกเช่นนี้ทำไมที่ลุงมาไม่ลงเลยอุ้มย้อนแล้วก็ลุกมามองผู้เลยเอ้ยมากูเลยมาไม่กังเงาหรอกหยอกทำไม่ด้วย จุดเด็ดทุกปีเลยมวยลงมาเอาเงินไปลงปีสองวันสูงเสียงจะแน่นไม่มาทับอยู่เบ็ดเอ็ดดิคาปัวไหมพี่เสียดำมันแน่หลับไอเราปัวเราไม่เพี้ยบอำนาจเราไม่เพี้ยบสิพี่เรา
ติสสาผ่องผู่เลยไม่จู้ซาเนี่ยหรอครับเอ๊ะทีนี้ก็อ่านเรียนพี่รู้สิเมื่อเราเปล่าถ่าได้ตอนมารู้อภัยได้อ่ะนะไม่รู้ทุกข์ขึ้นไปมิ้นบอกกับลูกกูอ่อมเมียงกับลูกป่ะเนาะโอเคเอ๊ะเมียนตัวอ่ะแม่เนี่ยอ่ะ你那边的，你那边的，呀呀，啊，你有你的，你我慢慢讲啊。 做梦都不会，我白装的都不能，你老来没弄业务的，你阿皮是他妈啥的？慢慢点啊！哈，这老子不来，阿拉阿哥慢点啊！哎呀妈，这么个没得能力啊！慢慢点啊！你我这半夜不了，没出差呢？你阿皮是变白没出息，没有阿困了来。哈，就是嘛，没事的，必须有，就搞不了那笔变白啊嘛！对嘛？他妈，就给我开门的给啥人？ 那个是别的店了，是给不？他们要买的就是咱们的。我给啥？他给别人标了。哎，行了嘛，好的。我给别人打电话，免一个，免一。你看那个，我回来出门路标他了，免办下来干么不啦？标。快过来，哥哥，哪里？哎，你那个他们交警都没交警的，交警你也是，他们二路不溜的。听着。 本来是比别人们事业的呀，都在老家吧啦。俺这是刚到一片区被人搞么啦？他那么撇地方，都如朋友，得得俺别些人怕没来嘛撇没。铁路啊，人来了，老老在了，俺对面上没地方，俺三年嘛撇没。 姑娘的，呀，姑娘的，你那边有妈咪来了呢？哦，哦，好的，姑娘，我没忘表哎，没有。姓吴的，吴明王哥，现在该问妈咪来了。好的了，今朝来湖北，哎，一张的台面身上了。对的了，没对的了那边啊。 这种爱讲的，人家身上来，偏偏出来被人讲的，人家懵懵了。sorry， 侬，我刚刚，这妈还没上路么吧？得钱了吧？要不要给咱们去吧？给，他来吧了。妈妈，我刚刚有事，你先带我妈到嘞。我先到钱要给你。OK， 这种买就没有，结束的吧？妈，结束点啊，妈妈，妈妈需要结束点啊，妈。这种老公，我结束点吧。 哦，现在谁到钱要的？谁到哪来哦？第六排的对你了没得？都得给对面的来哦，好耶啦！哦，小排的妈妈是要红的要呗，我太不理排的嘞。Hello。 没去吧，姑娘。Hello， 没去吧，姑娘。嗯，吴明阳来表彩了吧？哎 ，OK， 叫那吴明阳在那表你话嘞。嗯。
จม้าดอกเตอร์ล่ะเอ้ดอกเตอร์เอ้ดีนี่ดอกเตอร์นี่จม้าเพิ่งเสร็จมาลูกเออตอนนี้จม้าดูแลยอมอ่ะจริงๆเป็นเรื่องยากสิเลยเปียงบ่จม้ารู้เลยอารมณ์สั่นๆซึ้งๆไปบ่ลูกอ่ะจ๊อดดิแกไม่ใช่หนูอ่ะจะช่วยมันได้ไปถ่ายแต่แม้จม้ารู้มาแค่ๆทุกข์ชินนี่ลูกโอเคเปียงบ่ลูกแค่ๆเนี่ยบ่ลูกวุ้ยจี้แค่ๆเนี่ยล่ะอ๋อบ่บ่ลูก ดีลูกว่าอุ้มอยู่เองอ่ะแต่ไม่วุ่นวายเช่นนี้ตู้เนี่ยแค่แต่ป้องเว้นเช่นนี้ตู้เนี่ยสั่นๆกันอยู่เลยเนี่ยเปลี่ยนไปแล้วตู้เนี่ยไม่สวยตู้เนี่ยยอมกันอย่างนี้ก็ยอมไม่ได้เอ้าเจ้าจ๊ะตบบ่มีเจ้าตบบ่ป่ะเลยดอกเตอร์อีเท่ากูจะน้อยมาเปลี่ยนท่าไม่สวยชินตู้เนี่ยยอมกันเช่นนี้กูพี่ก็ตะตาลาเลยเหมือนสิตบบ่เนี่ยล่ะดอกเตอร์เข้าไปกู จนน้าเลยเดี๋ยวตาจนน้าดูเพื่อสร้างคุณสาวชาวเด็กๆเจ้าสุนยาอีกจังมาเลยดอกเตอร์ใช่ไหมตัวก็จนน้ารู้คุณเรื่องที่มันมีอยู่สุดอ๋อที่เอ็มมาดูจ้าชินเนี่ยบ้างมาเลยดอกเตอร์เอ้าเราตัวเปลี่ยนไปแล้วลักขันเราจะมารู้ว่าก็สร้างคุณจูซาจีมาป่ะโอเคป่ะดอกเตอร์ไปก็จนน้าดูด้วยกางซง กูยี่เป้ไหมสุราจันทร์ยงจีบาร์เลยทุกเอลูกกูยี่ถ้าก็อุ้มยองหน่อยมาไม่เนี่ยจะมูสวยเลยกูยี่ถ้าอะไรบางวันจะมันมีแล้วจะมาเราอุ้มยองหน่อยยังขนาดขนาดไรปูไปยามาเว้ยเอออะไรอุ้มยองเดียวจะมาจังจ้าละปะอ๋อโอเคป่ะดอกเตอร์เข้ามาไปเข้ามา น่าพิโรเลยมั้งล่ะที่เขาตีนี่ใจงั้นรู้เลยเขาพยายามอย่างไรมาบ้างเขาเดี๋ยวเสียเสียเวม้าเสียเบียบเบียเลยสกาวเชียวมีรอเสียเอาที่เขาอุลีรู้เทนี่ล่ะใช่ไหมที่เขาอ่ะจะเก็บไว้ติดมีนี่ล่ะล่ะฮันซองนี่ล่ะล่ะสุราพิโรไม่อะไรจะเก็บไว้ติดมีเนี่ยสูรุษีคุณจะมาเอาตัวอันนี้ไม่ใช่ไหมที่เขา ตู้เด็กก็เปลี่ยนไปแล้วแต่ดียาลาบีสูญเด็ดดอกตามมาเลยเดี๋ยวเช้าเลยเราเสียเลยไอ้เชลีสาวเนี่ยมาฟังเราตัวกันอันนี้ชี้แจงดาวเสียภาษาเราเสียโอ้โหช่วยกันลูซิเซนบีที่ก้องไปกับลูต้องเปลี่ยนเลยสุราคุณแต่สองจี้ยามาไปกว่าที่จะรอ ที่กองโลกอะไรมาเส้นนี้คนเป็นลมไม่พิพุสุดาเบ้ฉันเอาเดี๋ยวมันเรื่องไม่ใช่เรื่องส่วนนี้พวกมันเรื่องเปล่าทั้งนั้นฉันเอามาที่เรื่องดูดีเอาเองมาเรื่องว่าฉันเอาเดี๋ยวมาไต่ตัวมาเลยไม่เอาเดี๋ยวกูยิ่งแท้ฉันเอาหนังมาแกงกองมาเอ้าเปล่าบ่เส้นนั้นไม่ใช่ยิ่งแท้สุดละเส้นแล้วมันขันยังไม่ยาวพี่เราอุ้มยองสุดละเลยเส้นอุลี อะไรอยู่เช่นลักขันมาเช่นนี้ก็เลยปังวิญญาณที่ดุยไปมาเช่นอยู่กับพี่แม่พี่ออกมาเจ้าดามตีบอกตรงใจอุ้มยองสุรีลัวจะโน้ตตะโพจูซานี่ละฉันไปเส้นซานี่อะไรจะมาเปล่าใจละมันจ้าบอกอุ้มยองจะโน้ตอุลีพี่กองพี่เลยไหมทำไมพี่ เอ้าแล้วขามุดจะน้องมาตู้เส้นอะไรลงมีอะไรเอ้าเว้ยจะมาพี่อ่อนเลยนะเส้นอะไรลงมีอะไรมันมีแล้วจะมาเสียวันเดียวนี่นะจูซาบีนี่ละดาวดาจะโน้ตีนั้นตัวใครจะลุกพี่นี่แล้วเสียบังกับที่ลุกพี่เช่นนี้แล้วจะมาเล่นมาขนาดไหนเสียวันสุราโกกูตานี่เลยลูน่าเดียวจะมาเราเว้ยพี่เจน่ะโอเค จนเราได้เสด็จน้องน้าเลยป่ะเราได้ก้าวเมื่อเทนุสีเดมาแล้วอะไรส่วนจะมารู้อุ้มย่อยตัวบีฉันได้สักสักแค่ระยะอารมณ์ตัวจีจามไหมไอ้ลูกตัวจีลูกมาฉันประกาศผู้จามูตะกูชีเลยส่วนจะมารู้ว่าผู้ตาจะเอาเงินเลยลูกยูซ่าไหมฉันที่นี่เอาอย่างตัว รู้ขนาดไหนที่เอ็งเนี่ยปังเว้นเจ๋อที่นี่ก็รู้ขนาดไหนล่ะไอ้ลูกนี่เราไม่บอกใช่ไหม
ကျွန်တော်စိတ်ထဲမှာတမျိုးပဲ။ကောင်းပြီ။အဲ့ဒါဆိုရင်ကောင်းပါစေ။အိမ်ထဲဝင်အောင်။အော်ဒေါက်တာဦးတော်လာကြောက်ပါခင်ဗျာကြောက်ပါ။အဲ့ဒါလည်းငါသူမမေ့ပြီလား။ဦးလေးကပြန်တယ်လို့ဆုံးဖြတ်ပြီ။ဟမ်။မဟုတ်ပါဘူး။ကျွန်တော်ခင်ဗျားတို့ကိုမမေ့မချင်းဒီအိမ်မှာပြန်နေပါမို့။ကဲပါ။အဲ့ဒီကိစ္စကိုတော့ဦးလေးတို့တူညောင်နောက်မှာပဲကွက်ကိုအေးဆေးဆွေးနေကြပေါ့ဟုတ်ပါပြီဟုတ်ပါကဲလာအထက်ဝင်လာကားတူပါလေကိစ္စမရှိပါဘူးကျမတို့တည်းဘာမှမလုပ်ပါနဲ့အရေးကြီးတာကသူ့အတွက်ပါသူကျင်လည်ခဲ့တဲ့ပတ်ဝန်းကျင်နဲ့ပြန်ပြီးတော့ရင်းနှီးစေချင်လို့ကျမခေါ်လာတာပါဒေါက်တာကျွန်တော်ပုံမှန်ထားတဲ့စေတနာကျွန်တော်သိပါတယ်ဒေါက်တာကိုကျွန်တော်လိန်နေရတာကျွန်တော်လိပ်ပြာမတတ်ဘူးဗျာဒါပေမဲ့ကျွန်တော်ခွင့်မပါကိုကံကဘာလို့စဉ်းစားနေရလဲဟိုရှင်တခုခုမှတ်မိနေတာမျိုးရှိလို့လားခေါင်းလည်းရမ်းကြိုက်တယ်ဗျာဘာမှလည်းစဉ်းစားလို့မရဘူးဟုတ်အဲ့ဒါဆိုရင်လည်းဘာမှစဉ်းစားမနေတော့ဟိုကိုယ့်စိတ်ကိုပဲတည်ငြိမ်ထားနော်မြဲအိုက်တင်နေအမျိုးမျိုးလှုပ်ထောင်ပေါ့ကွာမလည်းကမလွတ်စေရပါဘူးဟုတ်ကဲ့ပါဒေါက်တာရဲ့အချိန်တန်တော့လည်းသူမှတ်မိလာပါတော်တော်စေတော့သူစိတ်ချမ်းသာတယ်လို့ပဲနေပါစေ။ဆရာဆိုရင်လည်းကျွန်တော်အင်တာဗျူးအားယူလိုက်ပါ။ဆရာဝန်ကြီးပြောစကားနဲ့ကျွန်တော်ပြောစကားမထောက်ပါစေ။ဘုကံကောင်းရုံးကတက်ပါပါ။ကျွန်တော်တို့ပြန်လို့ပြပါအောင်။ဦးလေးရဲ့တူအတွက်ဘာမှမစိုးရိမ်ပါနဲ့။အေးဗျာကျွန်တော်ကလည်းဒီတူလေးတယောက်တည်းရှိရဆိုတော့ရင်ထဲမှာတော်တော်လေးကိုခံစားရပါလေ။ဒေါက်တာအခုလိုဆောက်ရှောက်ပြေးတဲ့အတွက်ကျေးဇူးအများကြီးတင်ပါတယ်နော်ဒေါက်တာနော်။ပေါ်လုံးနေပါနဲ့ခဏချင်းကိုဗလာလေးထပ်ပြီးဒုက္ခပေးအောင်လဲကျုပ်စိတ်တွေအလိုလိုတည်နေတယ်ဟင်းနဲ့ပြပြကြီးလိမ်ကွာမင်းမျက်လုံးမှာအဖြစ်ပိုးနေတယ်ကွာမတော်မလဲမတော်လို့မဖြစ်ဘူးနော်ကျွန်တော်ဒီနေ့မှမနေကျွန်တော်လူကျွန်တော်တော့ကပြီဟာမလွတ်ပါနဲ့ကိုကြီးတက်ဟာကျွန်တော်ဆံမလက်တကြမာဝါတာဗျခင်ဗျနေမကောင်းလေစောင့်ကြည့်ရပါတဲ့ခင်ဗျထွက်သွားလို့မဖြစ်ပါဘူးဗျာလာပါလာပါကျွန်တော်အဲ့လိုမလုပ်ပါမြတ်တော်လေးကျွန်တော်ဆိုကောင်းရင်ကောင်းပါကိုကြီးတက်လို့ဆိုကိစ္စမရှိဘူးကျောက်လုတ်ပြုတ်သွားမယ်ဗျဆံမလက်တကြမာတော့တာဗျလာပါဗျာလာပါငါကျွန်တော်အတင်းတယ်ကျွန်တော်မရရနေသွားပါအဲ့ဒီလိုသွားလို့ပဲရအောင်လဲကွာဟမ်ဟဲ့ဘာလို့လဲသွားနေတယ်သွားလို့ပါဘယ်လိုပါကုန်နေလို့သွားပါဟဲ့ကျွန်တော်ကပြန်ပြီးပြောရင်ချစ်ကျမကောင်းကလေးကိုအခုလိုဖြစ်ရတာပါ။ဟုတ်ပါတယ်ဒေါက်တာရေဒေါက်တာကျွန်တော်ရဲ့ကျေးဇူးရှင်ပဲ။ဒ
Tahu tak tuan tuan tak tahu piye. Sen, papi lo ini ni terdah buat jual zaman ni. Cuma lo emani ya, mesti biar ulah. Sen biar tuan, sen ulah. Cuma lo biar biar mah. Jono tahu tak lo, ane biar masuk. Hello, sen biar cuma nama. Sen, adik gua biar teriak ibu hal lah he. Jono bawa sen lalu mian di mau. Tapi. Jono umi orang tu yang jauh punya, jono sekarang makan sama tu kau pilih ni. Makan sama tu. Oh, eh umi orang tu lah, jono yang uli hormu tu, jono ni mesti uli. Tapi mac, umi orang jono doka pilih melu, jono sekarang makan ni lah. Oh, dekalo doka pilih ni leh, tau dah lupa, ane jauh masuk. Tapi memang sih leh dah sih. Umi orang wah, kau ni tak kau ni beli apa? Biro kau ni teh sebab apa kali tu? Tu betul yang dah ni. Eh, lah, hebat. Tapi memang, jono umi orang belum ada kan umi aku. Eh, apa jangan leh surau? Jono kau ni nama ni. Siapa ni naro? Umi orang ni kau ni teh betul yang ada jangan. Aku kunci tak sedih mah pilih ni lah le, kunci tak ya apa ni sesat ni leh. Umi orang ni kunci tak tu ni ya, apa dia tengah macam sih leh ni. Ane, ini aku lah leh beri yo, kunci tak ti lah. Oh, oh, cuma mesti bang. Tak kau ni leh pilih ni lah. Cuma yang lah mah, di sini dah dah ada mita semua. Aku tu pilih pilih ni jom lah. Cuma aku dia yang ikut aku pilih. Cuma aku pilih lah aku macam. Sen di luar tu tuan, paman ni biar pahlu mana. Aku luar tu tuan, sen juga bosu tuan mah. Cuma sen baca aku ni gaya ni sura sen ti lah. Cuma yang nak cuci aku ni ada bau. Cuma mita kita cari. Aku lo dari alo, sen ti ma pi mahu le cuma pi apa? Cuma mama dia awsi le, tuha pembi yang tak kau pikir le.六百六，我来了，李姐，李姐拿我，你来查的，那我那不来，查的，六百来查的，查的，啊，啊，弟弟，哎，弟弟，你搞啊，弟弟说，你想，别搞，哎，搞起什么？ 好嘞，我讲嘛，高中那是一样的，大。哦，好嘞，走吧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 ，走
妹妹上来了。
Tapi macam macam tu, aku memang, aku memang macam ini. Tapi sahaja nak pergi usang ni lagi. Cakap apa tu ni? Mimi, mau ni aku pergi doa ni. Di sini dia pergi mula tu. Tuja pergi pergi lama tu, aku tuin pergi tanah dengi aku. Tapi mau ni apa? Jauh sini doa cium, lu memang pergi doa ni tapi ni. Tapi aku suruh lu pergi apa? Dia dia abang teh mada dah mana, tapi mimi usia lalu dah mampu no, tapi malay di mawli dia bersih mana. Masuk ini mana tapi, tapi mawli lagi mawli. Ah, kau mawli ke lagi? Ami ni mah, mai deh dah. Tapi dia malay itu sah ni ada. Bajen sih ni bilah, itu ni dah. เฮ้ไปเจ้าชินเนี่ยวิเลสระมีกว่ากูเปลี่ยนไม่ยากมาเพื่อนเองเปลี่ยนเอาจ่าเลยสระมีตาดูสาวหนีด้วยยุ่งกันเนี่ยละไม่เองเปลี่ยนเอาจ่าเลยสระบาร์ดยุ่งกันเนี่ยไม่มาพาดังมาชีโร่ละไม่กูไม่จ้องตาเดียวสระเลยตีทาวมาบ่มาเลยยาจะน้อยไปสักคนจะน้อยพาพี่นี่ดูเลยพาพี่ยามาเลยเข้าละไม่กูไม่จ้องตาเดียวสระเลยตีทาวนี่ยุ่งเสียนตัวจีเลยสุรุ่งเสียนเลยยุ่งเสียนเปลี่ยนเองเปลี่ยนเอาบ่ อากูอายุเสียนปีเดียวเฉยมาไม่เข้าตาเจ้าเสียนปีเดียวแต่ไงที่เนี่ยเลยพี่ใจเนี่ยสักข้าวก็ไม่รู้ว่ามันมาอย่างพี่เราจะนอนไม่มีอะไรเปลี่ยนไปเลยเลยแกว่าตัวมีเหตุตัวมีมาเลยสู้ไม่ได้มาเลยหรอกตาเลยน่าสงสารสุดๆเปลี่ยนอะไรเนี่ยไม่ให้มาเลยหรือเสียเอาไปไล่หัวอย่างจู้จ้ามาโบตาเอ๊ะแกต่อแค่ต่อซะหรอซาลาว่ามีอ่ะตาอีเบย์ดง เอ๊ะจะมีเรื่องส่งก็ได้ยาทายคนไหนดูอยากก่อนแต่เนี่ยจะมีเนี่ยสาเจ็ดอะนอกจากมันละไอ้เด็กกูสอยทายเหรอล่ะกูเลยจะมีสาธาจะทำเพี้ยเฮ้ยก้าวเนี่ยจะมีเนี่ยจูซาจูซาจะมีเสียเวมาอีเพี้ยมาอภิเณรกูเชื่อมารอจะมีด้วยสาระยาเมียนทำเงี้ยอ๋อไปจูซาเอาไม่จะมีมาเลยที่ตาพันเหี้ยกันเลยพี่เต้หนีได้จ้ะเก๋ว่าจะอาชีพอะไรตัวอะไร ไม่ยี่ตอนนี้จะมีอยู่สักระยะมีทำเงี้ยลุลุลิมชิองกิวไซน์เนาะไม่ลีเชียนอะไรสิบูนี่จ้ะตัวเสียชีดาตัวบ้าเชียนเดียวเทมุยทะลังมุลุล่ะเข้าไปว่างานตัวเปล่าตัวอะไรไม่เนาะก็กิวไซน์มาเนาะ ตัวอยู่เลยกว่าเลยไม่รู้เดี๋ยวรู้กว่าเนี่ยเลยกว่าที่เคยสั่งยังเคยอะไรกว่าไม่ตีตัวเลยบ้างขนาดนี้เราตีกันเลยบ้างกว่าเดี๋ยวเช้าตีตัวเดี๋ยวว่าอามีนายเราว่าเคลื่อนช้าเลยเลยว่าโอ้โหว่าที่กันตัวอยู่แบบจ้าบีก็เราสิ่งนั้นมาลานี่เราบีขนาดนี้สาวเลยเป็นยังไงเนาะ เฮ้ยล่าสุดบอกว่าไม่อะไรดีมั้งไม่อะไรกว่าจะอะไรด่าพี่ใช่ไหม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 
ไปเลยข้าไม่บอกเลยได้เลยนี่มาเลยไปมองไม่ผ่านเลยเลยพี่มาพี่กำลังจะเข้ามาถอดเรื่องอะไรเนี่ยมาเนี่ยสิกุศลมาพี่เป็นยังไงกูไม่เข้ามาอ๋อพี่เลยสิกุศลเท่านั้นเลยแต่ลูกเตี้ยวเนี่ยสาริจ้าเนี่ยใส่พี่กำลังสาริจ้าเจ้าเนี่ยเราพี่ลงมาดีไม่กันไหนเฮ้ยก็ไม่อยู่กูใกล้ขนาดเลยมีอะไรมั้งอารมณ์มาป้าจริงไม่มาถ้ามาสู้ มันดีกี่สาเรบ้ามันดีกูละงามาหรอกว่าเชิงข้ามาช่วยมูลยังมูชกตาดมีดีด้วยเพียงจุดเดียวก้ามเอาละตาดมีดีเมียนามเงียเอาสาวินีสิบเดียวโรลีดีไม่ใช่เอางาจูจ้าเกเรดูจ้าทางเกเรอะกูดีกับตะโคบีเนบีใจจะเปลี่ยนเนบีโอ้ใช่เลยตาเลี้ยวเปลี่ยนสีเลยหรอเปล่าตาแบบเปลี่ยนเลยไม่มาเป็นสายอยู่ละเปลี่ยนหมดเลย อะไรบ่มีบ้านเป็นสาวมีบ้านมาดีเอาอยู่ละตะโคบเอ้ยน้องมีบ้านสิมาไม่ใช่หรอกรวยแล้วกูโคลไม่ยากลูกเนี้ยเป็นสาวโคลเองไอ้ยอมมาจะเส้นเดบีตะโคยี่พี่ตัวมาน่าเลยละโมลีไม่พาไปหลุดที่รู้ลูกอะไรจนน้องต้องรู้ว่ามาต้องรู้เลยต้องบอกไม่ต้องอะไรเลยไม่อยากมาปีดามาหอบด่าดอบีดอบี ไม่เออต้องประสานงานอะไรบ้างไม่ได้อะไรไปเลยไม่เอาหรอกพาลงนู่นเลยเราต้องนู่นบ้างไหมอ่ะแม่คุณเราต้องใส่จีเนี่ยนะไม่ไปดูเองต้องตรงสูต้องตรงนี่เราเลยไม่เอาเลยตายแม่เอาเลยแม่เพื่อที่อย่างเดียวแม่เพื่อไม่ที่อย่างเดียวอเมริกาไปนี่ทำเป็นพลาแม่เพื่อชาทำอะไรประสานอยู่ แม่มาซื้อจังเตะเตะซื้อสุดแล้วเนี่ยหน้าหมอบุรีแม่เพจูซาบิชาไปนี่ลูกแม่มาเลยซื้อจังเตะนี่ไหนนะเท่าเลยแม่ตีอะตาเนี่ยกูเก็บมาไหมอ่ะเชื่อไม่เชื่อไม่เป็นเนาะไม่เป็นเราจะได้ยังได้สิเด็กกูอยู่ยาวไปเลยมาตาตั้งไงจีเนี่ยเชื่อหน้าเราเอาเรื่องมาขนาดนี้ไหมอ่ะไม่เป็นเปล่าไม่เป็นไม่เป็น แต่งานสีบุ้ยเนาะเมย์มาเปลี่ยนงานสีตัวเว็บดูเราทำมาเจ้าเนี่ยน้องเอาโอ้โหเว้ยตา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 เองเว้ยตัวตัวชิลิโน่ก็สั่งมาเจ้าหนึ่งเลยเฮ้ยเฟรดามุลนะจนเราตั้งเงินที่ไหนชิลิโน่ถึงตัวมุลนี่จีอันนี้มาคำตุลวะมาคำมาเลยมาเลย ไม่มีอ๋อไม่เองนะว่าชิลิโน่ว่าจะน้องตั้งเงินที่ไหนชิลิโน่ต้องรับมันออกมาไม่ไม่ดิน้องเลี้ยงไปสั่นดีไปเลยกับพ่อไปข้างในตาแล้วอ๋อตู้ตั้งเงินที่ไหนเปลี่ยวไว้ซะทั่วมาดูเลยจะมีเงี้ยเขาอย่าลาไม่เองเขาคุยตลอดมองเลี้ยงจีอะไรตีเปลี่ยวมองแมวพาริมยามเขาด่าลูกนี่แล้วมันตีแต่ไม่อะไรก็ได้เราที่สู้ยังไงวะเนี่ย ตั้มีหมอกเลยเอาเราที่มันไม่เบาตั้มีตาสาจูซาตั้มีเสียวอย่างนี้เพียงมาเลยไม่มีเนี่ยเป็นไอ้ชนนี้อ่ะตั้มีเสียชาวไม่เย่ไม่เนี่ยเป็นไอ้ชนนี้อ่ะตั้มีสาวจูซาไหมมาสิวีตาเรื่องตั้มีเรื่องมันไม่มาละตั้มีเลยจะจ้องตัวผู้พิจารณาเลยตาเราอย่าเราว่าเนี่ยเด็กที่สาจะผู้พิจารณาคริสต์มันโอ้ดีเอ้ยกว่าตาลีเดียวเลยมาเนาะดูลีมีอะไรสิฉันอะไรบ่
ตมี้ด้วยก็တော့บ้ามาပြောเสียไม่รู้งาแลดีนี้ตมี้อยู่จ้องผู้ปีมากาเสร็จซวยมั้ยเออมีตาสุซ้องๆเนเน่เนี่ยละเพ่นี่ตอกขึ้นเลยกว่าตาลีอยู่ตั๋วขอละฮ่าๆๆงาไม่เป็นตามรู้เลยตมี้หมองนี่ก็ตั๋วลงรู้เลยตมี้คือเป็นละเพ่ดูตอกมั้ยแหละครับถ้าตมี้ไทยตะเพ่แล้วมันเนี่ยซ้ออีออราเนี่ยอกูไม่ชื่อหรอก เออตะมี้อยู่จ้องไล่บ่ไปปีมาอภิก็เสร็จซวยยาบ่ได้พี่เอตะมี้อ่ะไลน์ก็ไปซี้นี่จ้ะบ่รู้ไลน์ก็เนี่ยไปตั้วไล่ต่อมาเบ้ฮู้บ่มั้ยตะมี้อภิอารมณ์ตะมี้อยู่เตยติลิอภิไล่ปั่วอ๋อถ้าซะแล้วพี่ปั๊วไปตาตาเฮ้ ¡Asú! ¡Ay, qué tal! ตอบละพี่พี่เสียงว่าอย่ามาตอบหรอกมาท่าดิสิเด้อตะมี้พี่อารมณ์ตีเด้อแต่ใบแม้พี่โลกอีกตะคุลงมีปลายชินะตะมี้เยพี่ๆเมียวเล่นท่าละดิอารมณ์เป็ดสีกုံมีพี่ๆๆชินะอารมณ์ไม่ผิดหรอกพี่ๆมีตาสุเลย เปียวๆปาปาไต่ๆมีจิตอกูมณีย่าเราตะมีเปเปมณีย่าเราพี่เอพี่แกได้กิสสารีโตเฮพี่ปุซวยตอกก็อยากเลยลูกบาเมียอโจทุมาหมดโหลเลยพี่รอมะเมนเนี่ยหมองเลไม่ရှိတော့ใบแม้ตะมีเดียวลงရှိသေးเลยดิตะมีก็พี่ไปมาตนาเราไหนဟုတ်တယ်ตะมีตะมีပြောล่ะมันพี่ๆมาอากูอ่ะแม้ฉิอ่ะแม้ ဟောဒီတမီလေးရှိနေတယ်အဲ့တော့ဖေဖေဒီနေ့ရစပြီမတောက်တော့ဘူးเนาะတမီမဆုရေမဆုမင်းတမီလေးလိန်မာတော်လာကြည့်ပါဦးကွာငါတမီလေးအရန်လိန်မာပြီမင်းသားမိုင်လုံးအကြီးတယ်မဆုရေတော်ပါတော့ဖေဖေဟိုတောင်းဝင်ချင်နေကြလို့မကောင်းပါဘူးဖေဖေအဲ့တော့เนาะတမီအခန်းထဲလိုက်ပို့ပေးမယ် ไอ้หลูเนี่ยมิมิเนี่ยหมองเลยซုံးไปอู้ก็เคยเลยยินสั่นย่าတော့ไปเลยใส่แต่จ๋าไปอะลูกก็ก้าวก็ไม่ลงไหนหรอกจะมาบ่าวแล้วเสียหวังผิดอ๋อมันเนี่ยโจ้ซ้ายกกันแกอ่ะไอ้หลูเสียหวังผิดผู้ห้าวซึนเลยไอ้เฉยมาเว้ยไปเลยซုံးตัวให้ ถ้าเจ้าရှင်โนโลตําโมชื่อแล้วลุงเนี่ยดิแล้วมาหยอดตัวมาซุโลจมชื่อเกเรดาจนเราเสิมก้าวมาหมดดอกได้ไอ้โลเฉินนี่มิ้วก็เราย้ายถั่วมาตั้วไปเนี่ยดีโลเฉินนี่มิ้วนี่ย่องโจ้ซะล่ะเราๆจะมาลีซ่าไปได้ဟုတ်တယ်จมบัวออก
Yang lain macam orang cuci anak gaya bimai. Tiap tiap dia tu, dan ini mami rumah gaya. Tu yang mirang lagi jenar. Tapi, betul tu awi tiap tiap mana. Tergelar, alam ini dia kan, bimbu awi. Bimbu jauh pe, jemian kungguh le, tiga hari. Mama ye mida tu buat ni le, bimbu jauh pe, jadi tiga hari. Hoda kunci dia. Adi kat dia kan, bimbu awi. Adi bimbu jauh. Jemaru mida zul bawa dia ke hari. Mitazul itu pelak dalam nyaga bilai. Apa yang mereka tuli pelak dalam tiga gaya bilai. Nengah tangan yang ranari pelak dalam songsong gaya bilai. Kujo sya ada sama. Bimbu pihambu yang cara tuli jauh. Nengah jossiwa pelak dalam soyo gaya bilai. Enak jauh. Cuma bimbu pihambu yang cara tu esok, ayam mula. Tadi awal ni, muih sewa saja tak payah lengan ni mah. Cuma entah arah apa yang saya kira. Jemai le, mama aku pihpi aku cibi. Muih sewa saja lengan ni, tenai ni lupa awak kunci ke le. Kunci teh le, cuma awak ni dulu tu habis lalui balai. Aku dah pernah mami teh. Mami teh sebut tak kayu ni dek cendera mah. Tu malay suai ni dulu tu habis lalui balai. Lumuye kisah ini lebih kama. Mau ni caya sedi cilen bi. Bukan ada tahu bilai mana tuh ni. Okey baru. Jangan sibuk lah. Cuma tu kau mahu tahu aku muda. Siapa kau ni aja nak tahu ni. Cuma ni. Cuma yang mau bilu tak bukti ada dia pergi cingin lah. Tapi mac. Kau dah? Seng kong dia ni biar biar mana. Cina dah dah ni dulu dah tu ni. Di mui siwa type saya itu ngan. Cina yang kuzen yang saya sih dulu cina lalu kau main tu. Tak kiri biar. Mama le. Bawa uji zoomio bilai kelu. Aku lupa zoomio jongai ala. Mai makan yang saya ni mana. Dulu saya pun kau ni. Wahud ini ya mama, tung cakap ni ya. Suji lu mungkin lihat dia kalau tu kau tu tengting ni pandai orang sangat ni dia. Aku ngah mertengting ni dia. Mana nak gua? Mami ye, tau kau lupa no? Anak saya sudah makai ye, tuan ni tengi je ni biasa. Tahu tak aku kui, cuma tu kau yau dah kui si mahal lagi kuni tahu ni aku, cuma aje anak ni. Tadi biom ni bane, dah ni makan pelak lura le biom. Oh, ngarau apa? Ngarau ni aje, siapa aja? Aku cuma ni kau lu jauh sampai tuan, cuma ada ngulu jauh sampai mana aku kui. Tadi biom ni ne, ni cuma itu sah, ni ngulu lu si lagi ngaku ni biom. Jitu cuma aku kui. Oh ni dek, mana lelai mah, no? Mee mea, mee pih mesti kerja. Yang kami mungkin lakukan cuma kerja lah. Pihal le tahu ni buat. Biar Jesus sudah memikau muka. Oh, okay. Cuma jalan bang. Hei, lagi cakap biar. Eh, pale ni ya, ini mesti. Pale ni ya, uai so tidak boleh. Tidak boleh. Oh, tu amuk suhu ini, wah kelihatan masih, ada apa pun lagi. Ali luji nak kau lain tu macam yang ni, kan sebab sudah memang ada palu lupa ni jari ni. Tiada memang mahu itu apa memang lagi. Mana memang ada, sengaja mahu berdoa. Hutan laga ada, hidup lupa biar ada. Hutan laga ada, ni ada. Sehingga ni ada jombi di sana, tu le yang ada doa. Ini hokkien ada hok mahu ini, di luar ini di memang cuaca ini cuaca mahu ini, kan le lewat di memang. ถ้าเราอยากทุกอย่างจะเอาไปเอาเนี่ยกูไปดูใจเจ้ากูตาลงไม่ได้ใช่ไหมสิที่เราว่าไม่ตายมาสู้ใจมาเส้นใจไม่เนี่ยเจ้าตาเจ้าหลุดเรื่อยจนใส่เบี้ยตายที่ก้ากูอยากกูจริงๆก็งอเยี่ยจีจังแต่ลีบ้ามาเส้นนี้ตัวเล็กตัวใหญ่ก็ต้องมีสัง
没打算跟我拼命闹的。这都让我们瞎忙活，他们打死的。没，没第六月姑娘没有问的，你路没有？把我眼睛锁了，你说明天要难晒几年？打路嘛，明天打算要回去啊？明天刚路交代没穿凉鞋，打江出来不咯？路路没面咯？大爷，没打理我嘞，没啊？今年他几批比路要稳些些了咯？陪没事的打我，今年他只要陪俺们路边那屋守着咯。没表么看能打，打阿婆没有个心话，阿妹也尼姑妈的妈的呀，阿妹哟，路亚么对面呢，是三个家的，阿老阿妹老话么没有，大将来阿妹打哦，阿妹屋里小么多还拿不，都路亚来打哦，路亚对妈么好，阿姑路新年里的亲属人。不让说没带，哎，叫阿妹来哩，别你给我忙的妈妈阿妈过呗，过下过路该啥当你啊？你叫你，你叫路线哩，阿妹打你弟妈妈过哎。好多好办阿妹，大妹。把我这样，每年五月从那八得你了。第六月，每年表你们做，但地看的嘛没多。哎，罗米啊，打入五月从那整整些年呢，我就在家没哩。哦，打嘞，江寨呢，六六月六的古多没。哦，五月从三十下些，就是计划路线。哎吧，大爷，没打哩，是钱打是也罢没。没讲了，没打哩哩，别等他们去谁请过。爸，爸爸的心哪呢？你这声音，你变高了没嘛，大爷？哦，他心哪里好了没？哦，他心里不？是几大哩？那没有叫俺变漂浮？大路嘛，地大米尿不稀罕不拉没？你地把人打耶，打了也没多，我们西路生意哪么啦？没好保我们。打，打我路呢说，我为什么就把断起来？明天刚一变三年，路又来闹打。他还没有表过外面面，他爱留下我们亲情。过他们过三遍，都没爱对抗妈妈讨白，代表的不稳定是家庭。他们家境农民，爱留呢不得留下，他爱是家庭的家里好吗？你爸，他大伯大爷，他妹妹。给我们面，你爸妈生哪面来了？是几家哩？妹妹也这么一讲，我妹妹，我妹妹在路里在问我，她就在下面哩。妹妹，我接触社会压力轻嘛，她接触社会压力喏，好哩，她就在忙妹妹，喏。爸，爸。
Jom. Beli uang secara apa, no? Okey, secara apa? Ini jangan berada di jangan tahu apa. Tu ni jangan lupa lupa lah. Tung ni jangan siapa. Secara apa? Siapa? Ikan. Malu loga. Pisi pula ni apa? Lu tiap hari jadi tung ni. Tuan lu desu lah. ผมวิโรจน์เสียงพี่แล้วได้ไหมเพื่อสาธิตผมเลยโน้ตเลยอ๋อโอเคป่ะไอ้เกี่ยวกับเราตามมาอยู่ไว้ฉันเอาเรื่องยี่จีด่ามุ้ยบาไปฉันเอาไม่ทับไปแต่เชื่อมือด้วยฉันเอาพาไปดูว่าเราโดนมาก็ยังไงเราขายได้หรือไม่ก็ไม่รู้เพื่อสาธิตใช่ไหมเรื่องนี้สุดๆ ไม่มีเรื่องอะไรเลยพี่ถ้าพี่แม่ไม่งานรู้เพื่อผมมาที่สาพ่อแม่ใจเนาะตามพี่อะไรกันแม่ดีลูกสมรู้ชนเอาฮัลโหลเจ้าสมรู้เอาสาเรียเจ้าดีลูกแม่เจ้าสิบปีลูกแข็งเจ้าอเมริกาไม่รู้เจ้าลูกแข็ง ดูเจ้าหน้ามีอะไรไม่เชียวเจ้าดีลูกว่าสั่งลงมาจะเอาไม่เชียวเจ้าหน้ามีอะไรเจ้าหน้าดีลูกบอกว่าพิเศษดีมั้งฮ่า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 
လို့မရနားလည်ဟောဒီတော့အများတို့ခိုင်းတာကိုကျွန်တော်ကတုတ်ပေးလို့အများတို့ရှာငွေရတယ်ခုခမဲခိုင်းတာကိုကျွန်တော်မလုပ်တော့ဘူးအဲ့ဒါဆိုငွေလည်းမရဒါပဲကဲပါညီထက်မင်းကမတို့လုံမနဲ့ပါအဲဒီဟိုဖြစ်အရေးပါတဲ့လူတယောက်ဖြစ်နေပြီပြီးတော့မင်းတို့ကလည်းလောက်ကလည်းကွာဘလောက်နဲ့ပြန်မလို့ဘယ်လိုလေးနဲ့ငွေရတဲ့ကိစ္စဘာဖြစ်လို့ထွက်ချင်းရလဲကွာဟင်ကျွန်တော်အဲ့လိုရတဲ့ပတ်စံကျွန်တော်မလို့ကျွန်တော်ဘဝကိုကျွန်တော်အမိဖြစ်စေခြင်းနဲ့အတိုင်းပဲတနက်ရှင်ရဲ့ဘဝကိုပြောင်းကျွန်တော်ကြိုးစားတယ်။ကောင်းပြီ။ကောင်းပြီ။ဒါပေမဲ့မင်းငါအတွက်နောက်ဆုံးအနေနဲ့နောက်ဆုံးတစ်ချင်းအလုပ်တစ်ခုလုပ်ပေးသွားပါ။ဒီတစ်ခါပေါ့မပစ္စည်းတောင်းမှာများတယ်။ငါကလည်းမင်းနဲ့ကြောက်မှာစိတ်ချတယ်။ဘယ်လိုလဲ။ဘယ်လိုမရလဲလုပ်ပေးရမလို့။ဒါပေမဲ့ဒီတစ်ခါလုတ်ပြန်နောက်ဆုံးချိန်ဒီတစ်ချိန်ကျွန်တော်လုတ်ပြီးကျွန်တော်လည်းကျွန်တော်ဆက်ချက်ကျွန်တော်ကိုခင်ဗျားတို့အောက်ချက်မပေးခင်ဗျားတို့တစ်ခွဲ့လုံးကျွန်တော်ဒုက္ခမှာ Okay ကြိုက်တယ် Promise me ဟုတ်ပါတော့တပည့်ကိုညီထက်ရဲ့ပြောင်းနဲ့ပြောင်းမိသားစုဝင်လေးလို့ဖြစ်နေပြီပဲဒေါက်တာလို့မခေါ်ပါနဲ့ရွှေကြီးလို့ပဲခေါ်ပါဟုတ်ကဲ့ပါဟိုဒေါက်တာပြောင်းခေါ်ခိုင်းလို့ရှိရင်ကျွန်တော်ပြောင်းခေါ်ပါမလားကြည်ပြောင်းရင်ဆိုရင်လည်းခေါ်ပြန်ပြီဟုတ်ကဲ့ပါဟိုကျွန်တော်လည်းရွှေကြီးကိုတခုတောင်းမယ်ညမ်းမြလေးကိုညီထက်ဟုတ်လေကျွန်တော်ကံကောင်းလို့ပဲခေါ်ပါလိုက်ရှင်ဘာဖြစ်လို့လဲဟုတ်ဟုတ်ညီထက်ဆိုတာတစ်ချိန်လုံးကကျွန်တော်နာမည်ရင်းဖြစ်ရင်ဖြစ်လေ
但咩，水友呢？这种呢，见你的爱情啦，这种呢没干好呢。这种地方另外这种漂的，这种地方这种扒皮开的出来，这种没那么有名。哎，不，这种偏没多少钱。这种水友都没打住那边，这种没见的。哦，这种本来是个。学一部嘛，少啥子都偏多哎，就那困了吧喏。顾刚刚哎，顾刚刚我今嘛过年过来钱啊，顾刚刚我不都被我妈妈递给娃娃，娃妈妈递的卤掉过，今嘛给点少少开的苏格雷啊，先把嘛把卤都包他的苏啦，先拿来点嘛的。嗯，学一，今那不要伸手过来。不说话哦。姑娘太古，今嘛姑刚刚落么考啦？姑娘太也不话忙，老话没到嘛收了吧？嗯，今嘛学业是忙哪样？但咩，嗯，今嘛身体嘛脾气恼呢，学业不干，但有别个了，那么。高明，姑娘太是强大不是？今嘛但有啊。你讲啊，当当母水来包，母是不分你的什么，老年的时候，爸爸没有把路跑了，俺爷想不起来，不得事。你讲我爹呢？爹没有离啊，是不？就那我阿爹留下。晓得些？你讲爹没有离不到，都要婆阿的姑娘嘛，没到，就那我婆阿表妹来。哎，那里阿龙嘞，没到西北嘛，你这靠着没弄，比比一年的高，阿摆没弄差，哪来了？哎，人家这个马瑞立刻这样接，哦，马瑞他妈不笑，到达某学院，马瑞宝马，到那里边别到哪里，别哪里，哎呦，我身上都够酸的。OK， 不要紧。没弄，到达某学院，露娜姑子也是也受不了，多变。哎，到那去了。是吧？你干啥去了？到那一边去了吧。他说一个男的，谁让被你进？我妈，我妈我追钱路嘞，怕干啥？好吧，来到了。今天我到到 AI 路那到边去了。哎，路，苗路那就跑到路里呀。苗路啊，把药给吃了，走路没有来。我们 AI 也没看那路，到到那边了。什么嘛嘞？搞把了呀？搞把平和了呀？对呀，没八号那个，俺说招商的是搞表进入了，没招商部没表呢。招商都没过，他把俺表面给进入表了，把骗了。该吧，顾刚刚哎，这嘛来招兵来吧没？来招你们骗不着。他那么骗的，这嘛是样嘛嘞？路那些人哦，谁来顾别人当东西？好吧嘞，招商哎，今朝我屋里这个单单骗的多，哎呀，单单骗来吧，那我们来呢。啊！是卡人家的，来吧，来给他。嘿，新郎是想往那边哪里？把路地路塞塞。好这个没地方，嗯，这个谁的嘛，都是我们定的吧？比如都是我学友定的咯，这个谁没听见了，给我撇掉了。给吧，学友，都是我带的呗，这个我来编好了。
ဒီလိုပြောလို့ရဆိုရင်ဒီကအတိတ်မေ့တယ်ဆိုတာမဖြစ်နိုင်ဘူး။ဟုတ်ပြီဆိုတော့ဒီကောင်ကျွန်တော်တို့အသိနေလို့မိုးရွှေကိုကျွန်တော်တို့လိုက်ပါ။ဒီကောင်အပြင်းတဲ့ကန့်ကွက်နေတာ။ဟုတ်တယ်။ဒီကောင်အတိတ်မေ့ပြီးခုမှပြန်ပြီးတတိယလာပြီ။ဒါမှမဟုတ်ရင်ဒီကောင်အတိတ်မေ့ကြောင်ဆောင်ရလားဆိုတာအဲ့ဒါစဉ်းစားရတယ်။ဘာလဲဖြစ်ဖြစ်ကွာ ဒီကောင်ကတော့ဆီကြီးပဲကြောက်။အားခါလိုက်တဲ့ကိစ္စမင်းတို့မအောင်မြင်ဖြစ်လာတော့အဲ့ဒါလည်းပြတ်တယ်။ဒီကောင်ကဘလို့ချိန်လန်းနေလှမ်းတာလဲဆိုတာဘာလို့စောင့်ချင်လဲ။အဲ့တော့မင်းတို့ခဏတော့ချိန်ပြောင်းနေကြ။ဒီကိစ္စကိုမအောင်တော့တုံးပြီးစဉ်းစားဖြစ်။အဲလုံးလုံးကြကြတော့ရှိဘူးပေါ့။တို့ကမင်းတို့မှာကြောက်ကြ။ကြောက်။ဟုတ်ကဲ့။ ဟုတ်ဟုတ်ကဲ့ဟုတ်ကဲ့ဒါပဲနော်ဟုတ်အမရမင်းတော့တိတ်မသေးပါဘာလို့လဲရေမြေကိုကံကတော့တိတ်မိနေရဆိုတာတကယ်မဖြစ်နိုင်ဘူးတကယ်သူဟန်ဆောင်လေးကများလားမသိဘူးတို့ပြောပါရမင်းတို့ကိုကံကောင်းကြောက်မှာစောင်းပါဘူးသူချန်ထဲမှာပန်းမိရေလောင်းနေပါလေမမလေးအမဆွေးရေမြေလားမဟုတ်ပါဘူးရမင်းရေ လုံးလုံးတယ်မှာသူကကိုယ့်ရဲ့ကိုခိုးနေရတယ်ချောက်တော်ရင်ပဲကောင်းပါမယ်တကယ်လို့သူဟန်ဆောင်နေတယ်ဆိုရင်တော့အမတို့ကတော့ကောင်းတဲ့ရည်အမတို့ကမတွေ့အောင်သူရဲ့ခက်ခဲတခုကြောင့်ဖြစ်ပါလိမ့်မယ်ဒါပေမဲ့လည်းမဖြစ်နိုင်ပါဘူးဒီကောင်ရမင်းကဘယ်လိုလုပ်ပြောရတာလဲမမပညာရှိတတိဖြစ်ခဲ့ဆိုသလိုဖြစ်မှာဆိုလို့ပါဟိုတနေ့ကမမကိုလာပေးနေသူတွေနောက်ကိုလိုက်မသွားဘူးသူကဘာကိစ္စဝင်
ူတွေကိုကြည့်ရမရိုးသားဟုတ်ထင်တယ်လို့ပြောခဲ့ဘူးဒါပဲအဲတခုတော့ရှိတယ်ဒီလူတွေနဲ့သူမသိတဲ့အတိတ်ဘဝမှာတခုခုတော့ပတ်သက်ခဲ့ဘူးလိမ့်မယ်အဲ့ဒါကြောင့်မလို့သူ့ရဲ့မသိစိတ်ကလှုံ့ဆော်လို့ဒီလိုပြောလိုက်တာလည်းဖြစ်နိုင်တယ်အဲ့ဒါဆိုရင်လူကောင်းမဟုတ်တဲ့သူတွေနဲ့ပတ်သက်ခဲ့မှုတွေကုကံကောင်းကလူကောင်းအောင်နိုင်ပါအတွင်းမခေါင်းစမ်းမနဲ့ယမင်းရဲ့မမတို့လည်းမမမောင်လေးမိုးနိုင်နဲ့ပတ်သက်ခဲ့ဘူးတယ်လေအဲ့ဒီလိုပတ်သက်ခဲ့ဘူးတဲ့အတွက်မမတို့လည်းလူကောင်းမဟုတ်ဘူးလို့တစုံတယောက်ကပြောလာခဲ့ရင်ယမင်းဘယ်လိုရှင်းမလဲရွှေရဲ့ရွှေကိုပုံမှာအရန်ကိုယုံကြည်နေတာနဲ့ရွှေရဲ့စေတနာကိုကိုပိုသိရတော့ရွှေကိုလိန်နေရတဲ့အတွက်ကိုစိတ်မကောင်းဖြစ်မိတယ်ရွှေစေတနာနဲ့ကိုလည်းမထိုက်တန်ပါဘူးဒါမဲ့ကွာဒါဒီအားလုံးမချခင်ပြီးဆုံးပါတော့မှာကိုလေးရွှေကိုအရန်ချစ်နေမိဒါမဲ့ကိုဘွားနဲ့ရှင်ဘွားအလန်းကွာလာပါတယ်ပြီးတော့ကိုရဲ့ဘဝမှန်ကိုရွှေတည်ခဲ့ကိုဘမမုန်တီနာကြီးသွားမယ်ဆိုတာကိုနားလည်နေပါလေရွှေရဲ့အပြောပါမြို့အောင်စကားပြောနေပါလေမြို့ကျမဒေါက်တာမိုးရွှေကြီးပါအော်ဒေါက်တာလားအာကျွန်တော်တို့တဲ့အချိန်ကြီးတိုးတက်မှုရှိရလားဒေါက်တာစမ်းနာမဆိုပါနဲ့ဦးရောင်ကျမလည်းအဲ့ဒါပဲပြောလို့ပါဗျာကျွန်တော်တို့ဘာများဖြစ်လို့လဲခင်ဗျာဟိုဦးရောင်ရဲ့တူဘာမှမဖြစ်ပါဘူးဒါပေမဲ့သူ့ရဲ့ဝေဒနာတိုးတက်မှုမရှိဘူးဟိုအဲ့ဒါကြောင့်ဦးမြောင်စီကလည်းကျမတို့သိချင်တာလေးနည်းနည်းရှိလို့ဟုတ်ကဲ့ပြောပါဟိုကျမဦးမြောင်နဲ့တွေ့ချင်တယ်ဟိုဒါဆိုကျွန်တော်လာခဲ့ရမှာဟိုဒီလိုလုပ်ပါလားเอ๊ะซิซิซวยนี่ลูกอย่างอู้เหมี่ยวยิ้มจมละแกมั้ยลิอ๋อก็มาพี่จนเราส่งเลยป่ะครับส่งเลยป่ะอ่ะสุดท้ายเนาะโอเคโอเคก็มาอืมบ้าบ่มาท้าได้เสียตนาจังซุยมาแอนเนี่ยตุ่ยละไหนอ่ะพาลูกอ่ะมั้ยอภิมันเนี่ยผ่นเปล่าไล่ก้าวมาမဖြစ်သေးပါဘူးဒီလူကြီးရဲ့မျက်နှာဖုံးခွာချပြီတန်တန်ကြီးရဲ့နောက်ကိုရောက်ပို့ပြီးအောင်
แต่แม่ช่วยมาอันนี้ไม่ใช่หรอมาได้สองสามพี่ไม่เอาเลยเอซีซูนี่จะโน้ตคุยอะไรหรอมาเปล่าหรอกจ้าดอกตาบ้านเนี่ยยืมที่ดินอาศัยเราไปแต่ช้าเราไม่เอาคนที่จะกินสาวะจะมาคนที่จะเนี่ยน้องเจ้าอยากจะไม่เอาทำไมกันมาติดใจเนี่ยถ้ามาเลยตู้เอ๋ยอยากเอาคุณเนี่ยมาจะมาลุ้นติดใจจะสิ้นเพลียหรือยังไง จะน้องนั่นยี่เท่ากับตัวยี่ตัวเลยตัวเมียจะน้องเอ็มมาตัวเมียส่งตัวเลยข้าเจ้ารอเที่ยวเที่ยวที่จะสานี่ลูกจะน้องไม่จะน้องดูตายลูกมวยซาบิวจะน้องสาวสาวลากเกล้าแต่เช้ามากระเป๋าซาบิวที่เขาอีโมนเอาเส้นตัวเลยเอ็ดเรนซาร์มาพาเลยเลยข้าเจ้ามาดอกดาวุสิมายาวนี่เลยสุราตียาเลยแต่เราบ่าวเองแต่เรื่องอารมณ์เนี่ยดอกดาวุสิมีดาบ้าเกี่ยวกับตัวผมเยอะกว่านะเกี่ยวกับบาริสเซลเลอเมื่อสุด ทุกสังชีเนี่ยเขาไปดาลีอาลงเลยจะมาตีบิดาบ้าจะมาอุ้มโยงอุ้มเหมือนเล่นบีบเนาะอุ้มโยงโน้ตุยเนี่ยจะมาชี้จีมามาพับยาตระหนี่สิเดี๋ยวจะพาวสูรุระเลยพาวิโรดีสกามิวจะนอนมีระโอ้สอรี่น้องโยงจะมาสกามิวอันนี้เนี่ยรอได้ ทีลูกว่าคนยิ่งถ้าก้าตู้สิทธิ์เหรอมาอุ้มโยงเนี่ยปัตตาบีจะส่งทุกคู่เจ้าหนี้ตัวมิวขันซานี่อะไรเลยด้วยอะไรนับวิอุ้มโยงอ่ะตู้ทุกข้าเปรย์เลยไหมลูกที่นี่รามิวเลยด้วยอะไรอะไรลูกพี่เนี่ยสุรจันทร์เราบาบิโอมาไม่ได้จันทร์เราตู้ยี่เนี่ยจะมาบาบิโอตัวนามาจีมามาเราไม่ใช่บ้าเอ้าสุรน่าขัดตาไหมทีลูกเวลานาเชนี่อ่ะ ตัวเอ็ดเด็กก็ขาดที่มุดคู่เอ้อุ้มยองน่าเลี้ยงพี่ว่าไม่สวยตัวมันโลจินเนี่ยตัวมันพิชเนี่ยตัวคู่ช่างเลือดเนี่ยตัวเอ็ดเด็กกูแล้วมันขันเจนเราเอาไม่เป็นไรแต่ไม่พิชแต่เดี๋ยวอากูตัวนี่ถ้าสุรนันท์ไม่เอาเราแล้วมันขันเจนเราเอาตัวบ่มาพามีพิชเขิดเลยสุราจะมาตีเจนอุ้มยองไม่ยากหรอวะช่วยไม่ได้เลย ตุสียามันที่ยามาโหดช่วยเมย์ไม่ได้มาเลยหรอเช่นเดียวช่วยอาลุงที่ยามาไม่ยอมเปล่าเลยอะแม่นี่เลยส่วนน้องคนนี้ถ้าจะด้วยสิ่งที่มาพี่นี่เลยกิจสัญญาบ้าจะเอาพี่นี่เลยสุราหรอสับปีรอดีลาออกมาไหมกูรู้ดอกด้านนี้เนี่ยจะน่าดูปอมา เสด็จน้าพี่ท่าพี่ยุ่งใจเนี่ยพี่จะกู้ตาสองสาวไปนี่เราจะน้องจีจุ้งย้ายเตี้ยมาเลยเนี่ยจะน้องไปกันรู้ว่าเด็กคนนี้ชื่อเนี่ยพี่ว่าจะน้องดูเลยย้อนเวลานะพี่เอาตัวลูกชิ้นดาวดาวจะน้องใช่ไหมจะน้องจีจุ้งพี่ว่าพี่ว่าเลยไม่ยอมเอ๊ะจะมาเสียวเดียวนี่เนี่ยน่าเดียวกว่ามาทำไม่สิ่งนั้นเลยคุณจะกู้ตาไปเนี่ยจะมาพี่ไม่อยู่เอาก็ไม่ได้ โอ้ช่วยเกี่ยวกับเรื่องนี้สินาจีนสุลุชีที่เขาเอาที่ไม่มีละตีชาตัวที่เขาเนี่ยปัตตานีรอโม่ช่วยอย่างไรบ้างตอนนี้เวลาไหนไอ้รอที่เขาเอามาลุอาชีพช่วยหนุ่มมาพิจารณ์พี่รอที่โม่ช่วยอย่างโม่ยังเสียว่าจะพิจารณ์ลงมาหนึ่งมาตาวันปัตตานีรักสุลาพาไปเปลี่ยนเยอะกว่ามารู้เปล่าทุกข์ก็เปล่าเลยทุกข์อันยังจีรังถ้าส่วน ที่ก็ได้ไม่ได้สุราฮะพาพี่มาเลยกว่างานรู้เปล่าที่ก็ดูข้าไปจริงรู้บ่ที่ก็เลี้ยวได้เนี่ยจริงรู้ดูข้าไปไม่สวยที่ก็ไม่ดูข้ายาวกว่ามั้งบ่เที่ยวเนี่ยไม่ยันดูชอบไม่มาจับปานเลยแกไม่เสียดายจริงนะเบี้ยมาเลยไม่รู้ตักแค่เรื่องสุดก่อนคุณมาเตะหูอะคุณมาเตะไปเนี่ยงานรู้ดูข้าไปบุญของจูดานี่ดีไอ้รู้มือช่วยอยู่ ที่กองพามาพูดมาเบี้ยวกันมางานรู้ไปกันเลี้ยวหนูยาวมาเยี่ยจีเดียวเที่ยงยองลุกขึ้นเลยสังวะกูกังกังพาริเซนซ่าเลยพามาบ่จะโน้บัวจะโน้เปียบิเซนซ่าเลยกูกังกังรู้เลยสิเนี่ยปัตตาเดวีจะน่าเชื่อไม่รู้ว่าเป็นอุณหภูมิยังต้องมีชายาว
过些古地鸟他还没古干高耶。好给吧，老大。今朝到达主要是搞面那套房。表面没。水爷古干高还有个面表水晶的，谁在那里表你的啊？今朝地板到达耶。到达五秒内你要得切米着。今朝有个切米，对面那啥今朝去。行。俺老板的水，水路把你表达啥？就那高龙地吧。把表路一路搂啊啥嘞？把表路递进来了，水没有了。就那水有缩影了吗？缩影路？好吧。我没有啊，水有俺那的苦逼的。真的高贵比那样了吧？真的所有人都来骗一骗吧吧的，真的把不住所有人来说，真的学有气了吧？真的这都是让我表弟说的，真的对吧？过节最近的要不嘛？这都是让我表弟说，啥子都骗多没知道。真的对吧？过夜这个人，过没得人留着个，学有留着俺们表，学爷谁在哪呢？学爷空对口，说话都是骗咱们是吧？这种哪里来？哪里学？这种学一年的呀，表，这种进来进来。就那水也拿里边哦，就那龙啊快能多少斤？俺俩讲嘞，就那也得有，就那表面他里面也行啊。哦，第六百匹棒嘞，路这样嘛，俺得别手办，俺哪个说那些嘞？俺哥哥刚刚话，俺得没得路这样骗你嘞，俺得没些路这样你嘞，不老老不要。过夜，哪个给喷的奶嘛嘞？哪个说了没？爷爷还留着要吃苦，所以那么看难着，真的。那么说也，真的这个真的偏地皮了。所以呢，你走你啊，你回走你要找他们说。真的这个真的偏不对劲。俺哪个苗人家给我对比？我刚刚这个学医那么看见我表娘好吧？学医过来话，我刚刚为了那些这样的呢，我面前我表你了。他说：“学医这老久来看的，那么看我喽？你那边？”他说。真的接待我呢？刚刚看微信了哇，第四条对给了你。嗯，好呀，那也没。哦，好吧，你说嘛嘛，这边过来对给了。妈妈不留听了，这边不好表达。我刚刚第四条把路没到达嘞。他别了就行。我我刚刚都背他的资料，没到别等他了，这边也对了，路高边。不对没，他没看信的对个，他没要对没对啊。
เจ้าว่าเราไปมองเปลี่ยนเลยชิมิโนะมามาเบียวเดี๋ยวไปทานอะไรเจ้าต้องกูเปลี่ยนไหมกูกังกังดีเซอร์อยู่บ้านพี่ลุงมาตอบด่าเลยสุดาไม่ติดมามาเชียงเบียนชิมิโนะน่าเล็ดออกมาบ้างกูกังกังเนี่ยมามาเนี่ยเช็ดตัวพี่นี่จ้าวิ แต่นี่นี่มาที่ลูกพี่ลาลีเมย์ลูกดอลลี่มีอะไรบิดาบ้างเว้ยถ้าพี่เมย์มองกันเขาว่าตัวบัวตัวพ่อมาไม่ติดเลยลูกเดียวแต่มีอะไรกูจะไปมุ่งเจ้าตัวบัวตัวมามีตัวเองดอลลี่รู้เนี่ยดูรูนี่แกอะไรตัวมีตัวมาบ่แต่ดิลูกสุดแต่มีขังซ่ามาบ่แต่มีนี่เนี่ยสิกูยินดีลูกพี่ตัวมาสู้ลูกดอลลี่อะไรบิดาบ้างเว้ยเขาไปเลยดอลลี่ ที่เราเวรนาเชนี่อะอเมียตัวเป็นที่เราเวพิจารณาเลยถ้าพี่แม่จะขาดเลยมาตัวเราอยากได้กูเปลี่ยนมันมีตัวพี่แม่และสิ่งเช่าเคยได้บอกเลยไม่มีตัวได้จับเอาเกลือไม่ตัวพี่มันมาไม่มีเราสวยงอ่ะอันนี้เราพิเคไม่สวยมาม่าอยากแก้ไม่พอ ตู้เชื่อมีรูปพี่บอลอะไรเดี๋ยวเชื่อใจหนิวันไหนเจนี่พาลงมามาเยี่ยมสายมาปุ๊บตู้เหยื่อเด็กกูเปียมันมีตัวลูกมามาอุ้มไม่ตัวเหม็นสวยเลยมาเจนี่ไปตู้ยอมกับยอดเดือดสวยไหมมาเจนี่ไป ถ้าเจ้าเลยตัวมาม่าไม่ต้องมาสู้หรอกตัวไปทำอะไรสิริวะมึงนี่มาแล้วสิสวยหรืออะไรก็ต้องมาเลยสิเก๋ว่ะเว้ยมีหนุ่มเนี่ยดูดูแลสกัดเดียวจ้ะทอดีน้าเลยไปโอ้ดูดู จะนอนพงเวทนาหรือดอลลี่รู้อารมณ์จะนอนเชื่อใจจริงป่ะพามีอะไรมองกันเหรอพี่โอลี่จะนอนประทับมาอุ้งนี่เนี่ยดอลลี่รู้สิจะนอนสกามีเงี้ยจะนอนคุณจะมาช่วยจะนอนประมาทอะไรไม่ได้ จะนอนคุยยืดลูกพี่แค่ช่วยอยู่กูต้องมาเลยแต่แกรู้กูว่าช่วยเธอหนูเต็มเหนียวหรือเปล่าจะนอนกูรู้หาสาวอะไรอุ้มอยู่วันนี้เช้าจะนอนหาสาวเนี่ยแต่แกรู้อุ้มอยู่ จะไปเดินบ้านเด็กมีอะไรมุ่ยบีเป็นอยู่จีเจ็บแค่จีเนียร์ลูกเดียวป่ะฉันว่าตู้เพื่อนเดียวพอจะเดียวป่ะเนี่ยถ้าสู้เสียงเป็นอยู่แกเรียกเดียวก็好了好吧 จะมาเสียแต่กูแก่บีเสียบอกเสียแต่หน้าท่าแกมีละสิเป็นยีเล่าหน้าไหมจะมาเสียงมองเนี่ยเสียจะมาเสียแต่หน้าคู่ลงเลยจะมาเล่นสาแก่จะมาเจ็บกูเลยย่าอยู่แก่จะมาเราเชี่ยวชีวิตเราตั้งนานเสียก้าวเนี่ยลุ่ยเดียวอุ้มยองเนี่ยปัตตาบีน่าจีเสียก้าวเนี่ย อ่ะตีตะคุชิโร่ที่เวทนาขันษาเนี่ยนะสุบิอุ้มยองเนี่ยสวยหน่อยแกจะมาชิ่งยองกับยาบุตรสองงงจู้ท่าแกอะกูด่าเลยอะไรก็ไม่เป็นอยู่เจ้าจะมารุมมีตาสุบหัวเปียกแค่ยาจะมาหมังเลยเตะแค่ยาอะกู
จะมาจะไม่เหรอตัวเป็นอยู่เพียงแต่ลูกเดียวเพียงเลยจะมาเชื่อเอาเชื่อมองเนี่ยเชื่อใจแต่จะมาอยากคุยกับตัวตั้มมี่ใส่เท่มาของตั้มมี่เองมีบ้านที่ไม่มีมามาดีเท่าตัวเป่าก็เคยเชื่อถ้าเรื่องอะไรตัวเจ้าพี่อ่ะตัวยอมมาหรือพี่อ่ะกูไม่ยอมมาไงบอกใช่ไหม กูช่วยยี่ปอมเอาฉันไม่รู้อารมณ์ปอมเอาคงไม่ยอมมาไม่เอากูยังมาเก่าเนี่ยบัวบีเฉยนี่จังกูเลี้ยงยังไม่แม่กูไปดูมาตัวก็ไม่เป็นไรหรอกช่วยรู้อารมณ์เลยตัวก็ยังมาคุยยังจัง大家，我爹娘也出到不过，最近周大爷回来，岁月不晚，叫我弟来养。岁月路没个里，只要干了，老个人的要渐渐看的，那么没有听听奶奶的，小家里撇得过啊。 咱妈要开下来时，姑姑这边下去了吧？俺那讲嘞，学院那报名，这每一次我代表一路过路开了，我没有开那路的苦嘛，我单位没几个路，我别心个嘞，我都在祷告，我伸手就下来了。 我没有往那个坏屋里，我不得跑，这样我叫，我没有住那个吧？少爷，哥啊，俺妈我娘都掉吧？来没？哥，少爷不嘛，吃的吃的，就是那个吧，少爷。 ทอลี่น่าเลยวะมองกางเงาตัวมีมองมองไหนมือสุดละทอลี่ตีทอลี่ตัวมีนั่นตีนะบัวตัวลูกมาสั่งสั่งลูกมีอะไรวะมาเอาเดียวตัวมีมองกางเงาฮะลูกเงาเดียวมาเอาไปไหมลูกสุดเดียวตัวมาเอามาเอาตีเดียวลูกเดียวฮะแต่ใช่ไหมมาเอายาวละเลย อุบลีโอจู่ลงไปเรื่อยๆอุบลีอาไปเรื่อยๆก็ขายอยู่ไปลูกเขาเดียวเว้ยตั้มีตั้มีมองการงงกว่ามาแต่แกชีวิตแกตายอย่างสิ้นเดชส่วนภาษาเราเต้นเดชสุดแล้วตั้มีน้าเลยมาวะตั้มต้องเอาอะไรก่อนตั้มีตั้มีช่วยยี่ Okay.
เดี๋ยวนี้แหละพอมาได้ทุกคนเดี๋ยวจะมีงานอะไรสักอย่างเบี้ยคุณลูกอันนี้คุณลูกยาลีเนี่ยลูกอาเมียวเนี่ยมันเท้าว่าอย่างนี้เจ้าเมียเป็นเราเป็นเนี่ยเราเป็นยามยามยามน้องสาวน้องงานเล็กคุณแกยิ่งพิลาลีเนี่ยมาตีนี่เลยลีทำไมอ่ะปู่เรียกเจ้าเมียทำไมเจ้าจะได้รู้ลูกยาเอามาเปลี่ยนเสียช่วยอยู่ทุกคนไม่ได้บ้าง อ๋อเมียมูช่วยเนี่ยพัดเดือดเมียติดกุศลอย่างนี้ทับไปก่อนเลยเอ้ยว่างานเนี่ยจับตามองอ่ะดูการมาปีว่าอู้ว่าใช่ไหมเงาเนี่ยพัดเดือดคือเราที่ตีพาเดือดสวยอ่ะพอมามุดดีเลยรู้ป่าวมาปีกูจะน่ากูยินดีด้วยสิเดี๋ยวมาอุ้ยว่าเช่นจะมาเอาตัดเช่นตัดลุยเช่นหาสามีนักพงเลยจะมาตีไป เชี่ยลูกจีลูกเขาอย่างสามีน้าก็อย่างนี้เป็นมิวยังเวลเลอร์นี่แล้วเนี่ยจะมาตีทับเลยเชี่ยเชี่ยอาจารย์เนี่ยจงสีวาดด้วยนี่ถ้าโดนลูกนี่ดูมวยนั่นพยายามมีพิเศษนี่ละอันนี้ด้วยเลยเชี่ยไม่จ้างกันแต่จะเข้าฮะไม่โดนเนี่ยสิลูกงานอะไรจะยอมเลยที่ตัดที่กองนี่ยาวนะวะเอ๊ะเฮ้ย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 เฮ
困了呗，睡。睡了看一眼，我妈的阿龙给我睡觉比较好，我睡一宿变哪去了？我爸妈妈的我妈给外面，我睡有嘛吃的，吃个阿妈的呀。 我妈给的没事的。
我表变了一下呗，所以不嘛，吃的吃个，别着嘛，表变到我，他若现在你话，所以，我刚刚学习困了吧嘞，路是啦，阿妈奶奶跟家吧，阿妈我阿妈们的路表变变，阿妈我变要开。 哎，你路还路了点吧？我刚刚那水路那，以前在阿杜奶奶们，漂亮的阿杜，水上一把没。